హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారని ఆశిస్తున్నాను. బాగుండడానికి ఖచ్చితంగా ట్రై చేయాలి. సో ఫ్రెండ్స్, ఈరోజు మంచి టాపిక్తో వచ్చాను. నేను కూడా ఒక యూట్యూబర్ని, చాలా వీడియోస్ చేయాలని అనుకుంటున్నాను. ఆల్రెడీ కొన్ని అయితే చేశాను. సో బోయా BY-M1 మైక్ గురించి చాలా విన్నాను. నేను యూట్యూబ్లో కూడా చాలా వీడియోస్ని చూశాను. ప్రోడక్ట్ ఒరిజినల్ ఏంటి, డూప్లికేట్ ఏంటి అన్న విషయాన్ని చాలా వరకు నేను చూశాను. కానీ మనం తెప్పించేంత వరకు కూడా మనకు తెలీదు మనకు ఆ ప్రోడక్ట్ ఒరిజినల్గా వస్తుందా, డూప్లికేట్గా వస్తుందా అనేసి. సో అది తెలియాలంటే కొన్ని విషయాలు నేను మీతో షేర్ చేసుకుంటాను అనమాట. సో ఫస్ట్ టైం అయితే నేను అమెజాన్ నుంచి తెప్పించాను. 690 రూపాయలకి ఒరిజినల్ ప్రోడక్ట్ వచ్చింది. సో ఆ రీటైలర్ ఎవరు అన్నది నాకు అప్పటికి రీటైలర్ ఒక అవగాహన అన్నది లేదు. అమెజాన్లో ఫలానా షాప్స్ వాళ్ళు కనెక్ట్ అయి ఉంటారు, ఎవరు ఏ ప్రోడక్ట్ తెప్పిస్తారన్నది నాకైతే తెలీదు. సో ఫస్ట్ టైం నేను ఎప్పుడైతే ఆర్డర్ చేశానో నాకు ఒరిజినల్ ప్రోడక్ట్ వచ్చేసింది. సంతోషపడిపోయాను, కొన్ని వీడియోస్ చేశాను. సో మళ్ళీ నాకు కావాలనిపించింది, మళ్ళీ ఇంకో మైక్ తెప్పించుకోవాలి అమెజాన్ నుంచి బోయాది, మరి వీడియోస్ చేయడానికి పనికొస్తుంది అనేసి మళ్ళీ నేనేం చేశానంటే రెండోసారి మళ్ళీ ఆర్డర్ పెట్టాను. ఆర్డర్ పెట్టినప్పుడు యాక్చువల్గా అక్కడ నేను చదివింది ఏంటంటే సెల్లర్ చేంజ్ అయ్యాడు అని తెలిసింది. కాస్ట్ అయితే 633 రూపాయలు అని చూపెట్టింది. రేటు కూడా కాస్తంత తగ్గింది. సో తక్కువలో వస్తుంది నాకు అని ఫీల్ అయ్యాను. కానీ నాకు మైకే మారిపోద్ది, ప్రోడక్టే మారిపోద్ది అన్న అవగాహన అయితే నాకు లేదు. సో అలాది నేను ఆర్డర్ చేశాను అనమాట. చేసిన తర్వాత వస్తే చూసింది ఏంటంటే అది డూప్లికేట్ ప్రోడక్ట్ లాగా కనిపించింది. సో దాని మైక్ క్వాలిటీ బాగలేదన్నమాట. ఆడియో కూడా హాల్ సౌండ్ లాగా వస్తుంది. దాని కేబుల్ బాగోలేదు, కాస్తంత మందంగా ఉంది, ఫినిషింగ్ కూడా లేదనమాట. సో నాకు అది నచ్చలేదు ప్రోడక్ట్. మరి ఎట్లా అని కాస్త టెన్స్ అయ్యాను. సో ప్రోడక్ట్ రిటర్న్ పెట్టచ్చు అన్నారు. సో నేను రీఫండ్ గురించి మళ్ళీ రిటర్న్ పెట్టేశాను. ప్రోడక్ట్ని పెట్టిన ఫస్ట్ టైంకి క్యాన్సిల్ అయిపోయింది అనమాట, యాక్సెప్ట్ చేయలేదు. సో ఫ్రెండ్స్ని కనుక్కుంటే అన్నారు పర్వాలేదు, మళ్ళీ రిటర్న్ పెట్టవచ్చు, ఏం బాధపడాల్సిన అవసరం లేదన్నారు. సో మళ్ళీ రిటర్న్ పెట్టా అనమాట. దానికి పెట్టంగానే యాక్సెప్ట్ చేశాడు అమెజాన్ అతను. చాలా సంతోషకరమైన విషయం, యాక్సెప్ట్ చేశాడు. రిటర్న్ తీసుకుని వెళ్ళిపోయారు ప్రోడక్ట్ని. ఎలా ఉందో నేనైతే ఏమి ఆ స్క్రాచ్ అన్నది ఉంటుంది అనమాట, దాన్ని స్క్రాచ్ ఏం చేయలేదు. కోడ్ ఉంటుంది కదా స్క్రాచ్ లాంటిది, అది దాన్ని స్క్రాచ్ చేయలేదు. మరి రిటర్న్ తీసుకుంటారో లేదో ఐడియా లేదు కదా. సో అందుకని దాన్ని నేను స్క్రాచ్ అయితే చేయలేదు. బాక్స్లో ఎలా అయితే స్పేర్స్ వచ్చేసినాయో నేను సేమ్ అలాగే పెట్టేసా. దాంట్లో పెట్టేసి మళ్ళీ ఆ డెలివరీ బాయ్కి ఇచ్చేస్తే పికప్ చేసుకొని వెళ్ళిపోయాడు. ఎమ్మటనే తీసుకుని వెళ్ళిన హాఫ్ అన్ అవర్లోనే నాకు డబ్బులు పడిపోయినాయి. ఇది అమెజాన్ పే బ్యాలెన్స్ ఉంటుంది కదా, దాంట్లోకి నాకు 633 రూపాయలు రిటర్న్ వచ్చేసినాయి. చాలా హ్యాపీ ఫీల్ అయ్యాను. ఓకే, అమెజాన్ నాకు డబ్బు రిటర్న్ చేశాడు, చాలా సంతోషం అని. కాకపోతే ఇక్కడ నా టెన్స్ ఏంటి, ఎలా తెలుసుకోవాలి నాకు ఒరిజినల్ ప్రోడక్ట్ కావాలి, మళ్ళీ నాకు ఫస్ట్ టైం వచ్చిన ప్రోడక్ట్ లాంటిదే మళ్ళీ నాకు రావాలి అంటే నేను ఏం చేయాలి? ఏ ప్రోడక్ట్ ఆ సెల్లర్ గురించే నేను వెయిట్ చేయాలా, లేదంటే మిగతా సెల్లర్స్ కూడా అలాగే ఉంటారా మంచి ప్రోడక్ట్ పంపించేవాళ్ళు? ఇప్పుడు నాకు డూప్లికేట్ వచ్చింది కదా. సో అలా ఎవరు ఉంటారు అన్న టెన్స్లో ఉండిపోయి చదవటం మొదలుపెట్టా. సెల్లర్ గురించి చూడాలి. ఇక్కడ మెయిన్ ఏంటంటే అమెజాన్ ఓకే, బట్ సెల్లర్ని కూడా మనం గమనించాలి. ఆ సెల్లర్ ఎలాంటి ప్రోడక్ట్లు అమ్ముతున్నాడు, తనకి ఎలాంటి ర్యాంకింగ్ ఇస్తున్నారు జనాలు నాలాంటి వాళ్ళు. సో అని చూస్తే 92% ఉందన్నమాట. 100కి 92% ఉన్న సెల్లర్ దగ్గర నుంచి ఇప్పుడు నేను ఈ ప్రోడక్ట్ తెప్పించాను. దీన్ని నేను అన్బాక్సింగ్ చేసి చూపిస్తాను. మరి ఈసారైనా కనీసం థర్డ్ టైం తెప్పించా అనమాట. సో ఈసారైనా కనీసం ఒరిజినల్ ప్రోడక్ట్ వచ్చిందా లేదా అన్నది చూడాలి. సో మరి ఇదిగోండి ఫ్రెండ్స్, ఓపెన్ అయితే చేసాను. ఎస్, మరి ఇది ఒరిజినల్ వచ్చినట్టుగానే ఉంది. సో ఫ్రెండ్స్ చూడండి ఎన్ని స్టిక్కర్లు ఇక్కడ ఎతికిచ్చి ఉన్నాయో. ఎక్కడో సైడ్లో బ్యాక్ సైడ్ అతికించాల్సిన స్టిక్కర్ కూడా ఇక్కడ ఎదర అతికిచ్చేసాడు అనమాట. సో ఏదైతే ఏమైంది, ప్రోడక్ట్ కరెక్ట్గా వస్తే అదే చాలన్నమాట ఫ్రెండ్స్. సో ఇక్కడ బోయా అని ఉంది, దీని పక్కన రిజిస్టర్డ్ మార్క్ లేదు. రిజిస్టర్డ్ మార్క్ ఉంటే కనుక అది డూప్లికేట్ అని అంటుంటారు. సో దీనికైతే ఆర్ లేదు. సో ఇదైతే ఒరిజినల్ అనుకుంటున్నాను. సో ఇక్కడ కూడా చూడండి అక్షరాలన్నీ ఇక్కడ రాసి ఉంటాయి, అవి కూడా చాలా చిన్నగా ఉన్నాయి అన్నమాట. సో ఒరిజినల్ అనే భావిస్తున్నాను నేను. సో ఫ్రంట్ పోర్షన్ అయితే ఈ రకంగా ఉంది, మొత్తం స్టిక్కర్లతో అతికిచ్చేసి. సో ఇది అసలు ఒరిజినలా కాదా అన్నది లెట్స్ ఓపెన్ అండ్ సీ అనమాట. సో ఫ్రెండ్స్ ఇప్పుడైతే నేను ఓపెన్ చేసి చూడబోతున్నాను. నాకు మరి బోయా మైక్ ఒరిజినల్ వచ్చిందా లేదా అన్నదైతే ఇప్పుడు పౌచ్ అయితే చాలా బాగుంది. సో ఫ్రెండ్స్ చాలా చూడండి, 2 బోయా స్టిక్కర్లు అయితే దీంట్లో ఉన్నాయి. సో పౌచ్ కూడా చాలా సాఫ్ట్గా ఎక్సలెంట్గా ఉందన్నమాట. ఫినిషింగ్ వగేరా అంతా చాలా బాగుంది.
మంచి ప్రోడక్ట్ వచ్చిందని అనుకుంటున్నాను. సో బోయా మైక్ అయితే బయటకు తీయబోతున్నాను ఫ్రెండ్స్. ఎస్ ఇట్ ఈజ్ ఒరిజినల్ అన్నట్టుగా ఉంది. సో ఒరిజినల్కి మెయిన్ ఏంటంటే ఇక్కడ బోయా బాగా సన్నగా రాసి ఉంటుంది అన్నమాట అక్షరాలతోటి. అలాగే ఇక్కడ స్టిక్కర్ కూడా ఉంటుంది, ఒక లేబుల్ QR కోడ్ లాంటిది. సో ఇదైతే ఉంటే కనుక ఒరిజినల్ మైక్ అని చెప్పుకుంటుంటారు. సో ఇక్కడ మీరు గమనించినట్టుగా అయితే వైర్ కూడా చాలా ఫినిషింగ్ ఉంటుంది అన్నమాట. అసలు సన్నగా ఉంటుంది ప్లస్ చాలా షైనీగా ఉంటుంది. సో ఒరిజినల్కి ఉన్న ప్రాధాన్యత ఒరిజినల్ అని అనిపించేలాగా ఉండేది ఇదొకటి ఇండికేషన్ అన్నమాట. సో వైర్ అయితే చాలా మెరుస్తూ ఉంటుంది, చాలా ఎక్సలెంట్గా కనిపిస్తుంది. సో ఒరిజినల్ ప్రోడక్ట్ అయితే వచ్చిందని హ్యాపీగా ఫీల్ అవుతున్నాను. మరి దీన్ని అయితే ఇంకా సో దీంట్లో ఒక చిన్న ప్యాక్ అయితే వచ్చింది. దాంట్లో వచ్చేసి మైక్ క్లిప్ అనమాట. మైక్కి మనం ఎక్కడైతే కాలర్ దగ్గర కానీ బటన్స్ దగ్గర కానీ పెట్టుకుంటాం, ఇది వచ్చేసి కాలర్ మైక్ ఇది. దాని తర్వాత ఇది 1/4 ఇంచ్ అడాప్టర్ అనమాట. సో అలాగే ఒక బ్యాటరీ ఇచ్చాడు. సో విండ్ స్క్రీనర్ అంటారు దీన్ని, స్పాంజ్ లాగా. సో గాలి నుంచి ఏదైతే సౌండ్ వస్తూ ఉంటుందో అది మైక్లోకి వెళ్ళకోకుండా ప్రవేశించుకోకుండా కొద్దిగా కాపాడుతుంది, నాయిస్ని తగ్గిస్తుంది. అలాగే మైక్లో కూడా డస్ట్ వెళ్ళకోకుండా కూడా కాపాడుతుంది అనమాట. సో అలా అయితే 1 2 3 4 4 ఐటమ్స్ అయితే దీంట్లో ఉన్నాయి. అలాగే 5th ఐటమ్ వచ్చేసి బోయా ఒరిజినల్ మైక్ అనమాట. సో ఫ్రెండ్స్, సో ఇంకా పౌచ్లో ఏమేమి ఉన్నాయో చూడబోతున్నాను. సో దీంట్లో నుంచి అయితే ఇది ఒకటి వచ్చేసింది వేస్ట్, ఇంకా దాంట్లో ఏం లేదనుకుంటున్నాను. సో ఇంకోటి కూడా బోయాకి సంబంధించింది ఉందన్నమాట. సో ఈ బాక్స్లో అయితే బుక్లెట్ ఉంది బోయాకి సంబంధించింది. ఎవరైతే కొత్తగా యూజ్ చేస్తున్నారో మైక్ని బోయా BYM1ని వాళ్ళకి ఏమైనా తెలియకపోతే ఈ బుక్లో ఇన్స్ట్రక్షన్స్ ఉంటాయి. సో అవి చదువుకొని మైక్ని యూజ్ చేయవచ్చు. యాక్చువల్గా ఒరిజినల్ దానికైతే 14 పేజెస్ ఉంటాయని చెప్పుకుంటారు. సో నాకైతే 14 పేజెస్ బుక్ అయితే వచ్చేసింది ఇక్కడ. సో ఇట్ ఈజ్ ఒరిజినల్ అని అయితే నేను భావిస్తున్నాను. డూప్లికేట్లో అయితే 10 పేజెసే ఉంటాయి అంటారు. సో గ్యారంటీ కార్డు కూడా ఇలా 2గా ఉంటుంది, 2 రెక్కలుగా ఉంటుంది అనమాట. 2 పేజెస్ ఉంటుంది, అది ఒరిజినల్కి సంకేతం. అలాగే డూప్లికేట్ అయితే కేవలం ఫ్రంట్ ఒక్క పోర్షనే వస్తుంది అనమాట. సో బోయా BYM1 కేక మంచి ప్రోడక్ట్ అయితే పంపించేశాడు. కాస్ట్ అయితే కాస్త ఎక్కువ ఉంది, 731 రూపాయలు నేను తెప్పించాను. సో డబ్బు గురించి వెనకాడమాకండి. మీకు మంచి ప్రోడక్ట్ కావాలి అనుకుంటే అక్కడ రేటింగ్ చూడండి, సెల్లర్ యొక్క రేటింగ్ చూసి ప్రోడక్ట్ని తెప్పించుకోండి. ఒరిజినల్ ప్రోడక్ట్ వస్తాయి, ఐటమ్స్ కూడా అన్నీ కరెక్ట్గా వచ్చేస్తాయి. ఇప్పుడు నేను మాట్లాడుతుంది ఏంటంటే నేను బోయా పాతదనమాట. ఈ మైక్తో మీరు నా వాయిస్ని వింటున్నారు. సో దీని వాయిస్ కూడా ఒకసారి వినిపిస్తాను. సో నా పాత వాయిస్కి కొత్త దాని వాయిస్కి ఏమన్నా తేడా ఉందా, 2 ఒకేలాగా ఉన్నాయా అన్నది కూడా నేను మీకు చూపిస్తాను అన్నమాట. ఇక్కడ వాయిస్ గురించి కాబట్టి నాయిస్ వాయిస్ ఈ 2 ఉంటాయి అన్నమాట. నాయిస్ క్యాన్సిలేషను, దీంట్లో నుంచి మనకి నాయిస్ క్యాన్సిల్ అవుద్ది. ఏదైతే మనం మాట్లాడుతున్నామో ఈ లేకోకుండా మనం ఏమన్నా కొన్నాం అనుకోండి, అది నాయిస్తో పాటు రికార్డ్ అవుద్ది అనమాట. ఆడియో అన్నది నాయిస్తో రికార్డ్ అవుద్ది. ఈ నాయిస్ క్యాన్సిలేషన్ గురించి వస్తూ ఉంటాయి వచ్చేసి కండెన్సర్లు అన్నీ. క్రిస్టల్ క్లియర్ అంటారు. క్రిస్టల్ క్లియర్ బొమ్మ మనం LEDల్లో UHDల్లో అలా ఎలా చూస్తుంటామో, సో ఈ బోయా BYM1 అన్నది కూడా ఎక్సలెంట్గా వాయిస్ని తీసుకుంటుంది. క్లియర్గా ట్రిబుల్ సౌండ్తో తీసుకుంటాయి, కస్సమన్లాగా ఏంటి చాలా క్లియర్గా వినపడుతుంది అనమాట. వేరే ప్రోడక్ట్స్ ఏమైనా కొన్నాం అనుకోండి కొద్దిగా మందంగా వస్తుంది వాయిస్, కానీ ఇదేం చేస్తుందంటే చాలా వినగలిగేలాగా ఉంటుంది, చాలా క్లియర్ సౌండ్ని ఇస్తుంది. అందుకని చాలామంది ఈ బోయా BYM1 మైక్నే ప్రిఫర్ చేస్తారు. సో మీరు కూడా కొనాలి అనుకుంటే కనుక ఖచ్చితంగా ఏమన్నా వీడియోస్ చేయాలి, క్లాసెస్లో కావాల్సి చేస్తుంది అంటే ఈ బోయా BYM1 మైక్ని ప్రిఫర్ చేసుకోవచ్చు. అలాగే నేను చెప్పినట్టుగా కొద్దిగా రేటింగ్స్ వగైరా చూసుకొని తెప్పించుకోండి. కాస్ట్ కూడా గమనించండి. లక్కీగా తక్కువలో కూడా రావచ్చు వాళ్ళ దగ్గర నుంచి. ఏంటంటే మన ఇష్టానుసారంగా చింపేసి ఈ ప్యాకెట్లని వీటిల్ని ఇష్టానుసారంగా చింపేయకోకుండా జాగ్రత్తగా తీసి ప్రోడక్ట్ నచ్చలేదు రిటర్న్ చేయవచ్చు అనమాట, తీసుకుంటారు. సో దీని మీద వచ్చే లేబుల్స్ కానీ ఇక్కడ స్క్రాచ్ లాంటివి వచ్చేస్తుంది, పీకేయటం చేయటం అలా చేయకోకుండా జాగ్రత్తగా మనం ప్రోడక్ట్ని రిటర్న్ చేస్తే అమెజాన్ తీసుకుంటాడు అని నేను ఎందుకు అంటున్నానంటే నేను చేశాను కాబట్టి, నా ఎక్స్పీరియన్స్ ఉంది కాబట్టి నేను చెప్తున్నాను. సెకండ్ మైక్ ఏమో నాది తీసుకున్నాడు, రిటర్న్ తీసేసుకున్నాడు. సో 3rd టైం ఈ ఒరిజినల్ వచ్చిందనమాట. కాకపోతే కొద్దిగా డబ్బు ఎక్కువ పెట్టాను, 731 రూపాయలు పెట్టా కాబట్టి మంచి ప్రోడక్ట్ వచ్చింది.
ఐఆమ్ హ్యాపీ రైట్ నౌ అనమాట. సో థ్యాంక్ యూ అమెజాన్, థ్యాంక్ యూ రీటైలర్. సో ఫ్రెండ్స్, నేను ఇప్పుడు బోయా BY-M1 మైక్ వైర్ గురించి, లెంగ్త్ గురించి చూపిపోతున్నాను. సో బోయా BY-M1 మైక్ యొక్క వైర్ లెంగ్త్ వచ్చేసి 20 feet అంటారు. సో 20 feet ఈజ్ ఈక్వల్ టు 6 meters అనమాట. యాక్చువల్గా మీరు నన్ను చూడొచ్చు, ఫోన్ దగ్గర నుంచి నేను కేవలం ఒక 2 feet డిస్టెన్స్లోనే మాట్లాడుతున్నాను అనమాట. సో ఇట్లా కనుక నేను బ్యాక్కి వెళ్తూ ఉంటే మీరు చాలా వరకు కవర్ చేయవచ్చు డిస్టెన్స్ని. సో మీరు ఏమన్నా బ్యాక్గ్రౌండ్ కవర్ చేయాలనుకున్నా బాగుంటుంది అనమాట. మీరు అలా చేస్తూ 6 meters వరకు వెళ్ళి రికార్డ్ చేయవచ్చు. వాయిస్ మట్టుకి ఎట్టి పరిస్థితుల్లో తగ్గదనమాట. ఎక్దమ్ క్లియర్ వాయిస్ అయితే రికార్డ్ అవుతూ ఉంటుంది. కాకపోతే ఈ వైర్ అన్నది మీకు కనిపించే ఛాన్సెస్ ఉన్నాయి. ఒకవేళ మీరు సాఫ్ట్వేర్ తోటి మంచిగా కనెక్ట్ అయి ఉంటే కనుక అక్కడ నుంచి రికార్డ్ అవుతున్న వీడియోకిను ఈ వాయిస్కి ఎలా మ్యాచ్ చేయవచ్చు అన్నది నా నెక్స్ట్ వీడియోస్లో చెప్తాను. సో ఫ్రెండ్స్, చూస్తున్నారు కదా, ఇంత దూరం వరకు వెళ్ళి కూడా మీరు రికార్డ్ చేసుకోవచ్చు అనమాట. 6 meters వైర్ లెంగ్త్ వస్తుంది ఇది. సో బోయా ఒరిజినల్ BY-M1 మైక్నే వాడితే దాని ప్రాఫిట్ ఏంటంటే, లాభాలు ఏంటంటే, ఈ వైర్ లెంగ్తీగా ఎక్కువ ఉండటం మూలాన ఇది ఒరిజినల్ అయితేనే కొన్నిసార్లు మనం ఇలా ఫోల్డ్ చేసినా కానీ ఏం అవ్వకోకుండా బాగుంటుంది అనమాట. అదే మీరు డూప్లికేట్ తీసుకున్నారనుకోండి, ఇలా ఫోల్డింగ్స్ పడినప్పుడు ఇక్కడ వైర్ కట్ అయిపోయే ఛాన్సెస్ ఉంది. సో ఒరిజినల్ ప్రోడక్ట్నే కొనండి. నేను ఎలా కొనాలి ఏంటి అన్నది కూడా నా వీడియోలో చెప్తున్నాను. సో మీరు అలా సెర్చ్ చేసి మంచి ప్రోడక్టే కొనుక్కుంటారని ఆశిస్తూ, అలాగే నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే నా ఛానల్ని సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్ యూ సో మచ్.